สัตว์โลก สัตว์โลกอยู่นำกันก็อาศัยพึ่งพากันโดยผลประโยชน์ คนเฮาเกี่ยวข้องกันก็ด้วยผลประโยชน์ สารพัดอย่างนั่นแหละ แต่ละอัน แต่ละอย่าง แต่ละหน้าที่ แต่ละการงาน แต่ละทาง เอิ้นว่ามนุษย์เป็นสัตว์สังคม อยู่ด้วยกันก็ต้องรวมกันโดยการอาศัยผลประโยชน์ บาดนี้บางคนที่มียศถาบรรดาศักดิ์ตำแหน่ง บ่ว่าสิเป็นลูกผู้ใหญ่บ้าน ลูกกำนัน หรือกำนันผู้ใหญ่บ้าน สารวัตร หรือผู้กำกับของตำรวจ หรือทหาร หรือนายอำเภอ ผู้ว่า สส สจ สหยังก็แล้วแต่ รวมเบิดแล้ว สิ่งทั้งหลายเหล่านั้นที่ว่าตัวเองยังมียศถาบรรดาศักดิ์ตำแหน่งและอำนาจต่างๆ อย่าเพิ่งคิดว่าเจ้าของเป็นคนที่มีคนเคารพนับถือหลาย มีคนห่อหุ้มหลาย และคิดว่าตัวผู้อื่นสิปกป้องตัวเองได้เด้ เรียกว่าอย่าไปหลงอำนาจสิ่งทั้งหลายเหล่านั้นเด้ ที่เขาเข้าไปหุ้มใส่ ที่เขาเข้าไปหา ที่เขาเข้าไปเกรงใจ ตอนที่เจ้ามียศถาบรรดาศักดิ์และอำนาจอยู่ ก็เพราะว่าเขาอาศัยผลประโยชน์ ประโยชน์แต่ละด้านแต่ละทาง อย่าคิดว่าตัวเองยิ่งใหญ่สิทำสิ่งใดก็ได้ บางทีพวกข้าราชการทั้งหลายเหล่านั้นก็ถูกเป็นเครื่องมือใช้ในการทำลายบุคคลผู้ใดผู้หนึ่ง หรือหน่วยงานอันใดอันหนึ่ง นั่นแหละ ถ้าฝ่ายปกครองทั้งหลาย ผู้บริหารฝ่ายปกครองบ่มีคุณธรรม บ่เรียนรู้ศีลธรรม คุณธรรมแล้ว บ่มีเมตตากรุณามุทิตา และที่สำคัญคือวางจิตเป็นกลางบ่เป็น คืออุเบกขาแล้ว ย่อมใช้อำนาจยศถาบรรดาศักดิ์ไปในทางที่ทำลายตนเองเมื่อภายหลัง บ่แม่นเขายั่วแนวใดว่าแนวใดก็คิดว่าเจ้าของมีอำนาจแล้วสิสั่งการนั่นนี่ได้ อย่าลืมว่าเมื่อตัวเองหมดอำนาจเนี่ย หมดอำนาจ คนที่แปะเข้าไปอาศัยผลประโยชน์ทั้งหลายเหล่านั้น ถิ่มเจ้า ถิ่มกัน และแต่ว่าบัดนี้บุคคลที่มียศถาบรรดาศักดิ์และอำนาจ ที่ให้ความเป็นธรรม ที่ให้คุณธรรม ที่ให้ความช่วยเหลือด้วยจริงใจ คนพวกนี้สิถูกเคารพนับถือด้วยความจริงใจ ไม่ใช่ด้วยผลประโยชน์ แม้นว่าจะแฝงด้วยผลประโยชน์ แต่มันสิมีความเคารพจริงใจ โดยการได้รับการเคารพนับถือ ได้รับการยินยอมหรือโดยบ่ต้องบังคับ นั่นแหละ จั่งว่าฝ่ายปกครอง ฝ่ายบริหารใดก็ช่าง ถ้าบ่มีเมตตา กรุณา มุทิตา อุเบกขา แล้วก็เป็นอันว่าคนที่เคารพนับถือ อย่าเข้าใจ อย่าเชื่อตัวเองขนาดนั้นว่าเขาเคารพนับถือตัวเองเด้อ อันพวกที่ว่าใช้อำนาจไปในทางที่ผิด ให้ประโยชน์ เอื้อประโยชน์ อันเป็นฉันทคติ มีความลำเอียง เพราะว่ามีความพอใจ มีความลำเอียง เพราะว่าโกรธเกลียดบุคคลผู้ใดผู้หนึ่ง หรือฝ่ายใดฝ่ายหนึ่งหมู่นี้ นั่นแหละ ว่าคุณธรรม ศีลธรรมจึงเป็นของประจำใจของแต่ละคนที่สำคัญมาก โดยเฉพาะฝ่ายปกครอง เราจะเป็นผู้ใหญ่บ้าน เป็นกำนัน เป็น อบต. อบจ. หยังก็แล้วแต่ เป็นพวกทหาร เป็นตำรวจ ในยศใดก็แล้วแต่ อำเภอ ผู้ว่าราชการ สส. สจ. ก็ว่าไป จนถึงรัฐมนตรีต่างๆ นะ ในผู้บริหารทั้งเบิด อย่าลืมว่าตัวเองมีคุณธรรมพอที่สิให้ผู้อื่นเคารพนับถือด้วยความจริงใจ หรือระลึกนึกถึงจากความจริงใจจริงๆ บ่ นั่นแหละ สุดท้ายแล้วก็คือถ้าคนที่บ่มีความจริงใจหรือเอาเปรียบ ลำเอียง เจ้าเบิดยศถาบรรดาศักดิ์และอำนาจแล้ว เจ้าสิถูกถิ่มทั้งเบิดเลย แล้วก็ถูก บ่ว่าแต่ทิ้งอย่างเดียว บ่ว่าแต่ทิ้ง มีการเผาด้วย ทั้งทิ้งทั้งเผา นั่นแหละ เขาสิเผาคืนเด้อ ถ้าวางตัวบ่เป็นกลาง เพราะว่าพวกเจ้าบ่มีธรรมสิเป็นเครื่องรักษาตัวเอง ธรรมคือคุณธรรมอันเป็นวิหารธรรม พรหมวิหารสี่นี่ต่างหาก ตัวปกป้องคุ้มครองตัวเองได้ ถ้ามันมีความจริงใจ มีความต่อทุกๆ คนเลย บ่มีความลำเอียง บ่มีอาฆาต มาเบิ่งลำเอียงเพราะรัก ลำเอียงเพราะเกลียด ลำเอียงเพราะโกรธ นี่บ่มี ลำเอียงเพราะเห็นแก่ผลประโยชน์แห่งตน นี่ อย่าเฮ็ด เพราะสิ่งที่พวกเจ้าหามาได้โดยการโกง สุดท้ายแล้ว ลูกเต้าเหล่าหลานเจ้าของเองจักล้างผลาญและทำลายตัวเอง บ่ได้แค่นั้น บุคคลที่เคยพึ่งพาอาศัยผลประโยชน์ อาศัยชื่อเสียงเจ้าไปหาประโยชน์ ข่มขู่หรือหยังก็แล้วแต่ เมื่อเจ้าเบิดผลประโยชน์ หมดอำนาจ เจ้าจะทั้งถูกทิ้งและถูกเผา แล้วถูกเผาทิ้งไปด้วย จั่งว่าพวกเฮา เอาเฉพาะว่าสิ่งที่พระพุทธเจ้าสร้างประโยชน์มากที่สุดก็คือ บ่ต้องไปคืนเพิ่น แล้วก็บ่ได้บังคับให้ไปเคารพนับถือ แล้วบ่ต้องไปทำอีหยังคืนกับเพิ่น เพราะประโยชน์นั้นได้แล้วได้เลย บ่ต้องไปคืน นั่นแหละจั่งว่าคนที่ทำประโยชน์สูงสุดในโลกนี่คือพระพุทธเจ้าเท่านั้น รองลงมาคือหมู่อริยสาวกทั้งหลาย คนที่เสียสละเพื่อผู้อื่นได้จริงๆ เลยคืออริยสาวกของพระพุทธเจ้า นอกนั้นเคลือบแฝงไปด้วย ไม่ใช่เสียสละจริง เป็น คือเขาเอาคือ สส ว่าเข้าไปทำประโยชน์เพื่อพี่น้อง เป็นตัวแทนเสียงเพื่อพี่น้อง มันก็เข้าไปทำประโยชน์ตัวเองนั่นแหละ และหมู่พวกพ้องของตัวเองนั่นแหละ นั่นแหละ บัดเบิดอำนาจแล้วเป็นใดล่ะ ก็ธรรมดา ท่านอย่าหลง อย่าหลงยศถาบรรดาศักดิ์และอำนาจ ไผก็ดี บัดนี้เฮาสร้างนี่ ประโยชน์ นี่คือประโยชน์โดยธรรม ประโยชน์โดยอาศัยพุทธานุภาพ อาศัยพุทธบารมี อาศัยธรรม อาศัยธรรมานุภาพ อาศัยความจริง ความจริงเป็นสิ่งบ่ตาย ความจริงนั่นแหละสิรักษาเฮาไว้ ด้วยความบริสุทธิ์ใจโดยธรรม โลกว่าผิด แต่ว่าถ้าบ่ผิดศีลธรรมแล้วบ่มีปัญหา ศีลธรรมตัวนี้ หรือธรรมนี่ ความจริงตัวนี้จะเป็นเครื่องรักษาเฮาเอง สัจจะนั่นแหละจะรักษาเฮาเอง คือความจริง นั่นแหละจั่งว่าพวกเฮาแต่ละคนแต่ละคนน่ะ อย่าหนีสัจจะ เว้าเรื่องใดก็ซ่าง เว้าความจริงตลอดโลด มันจั่งบ่ได้ไปคิดคำใหม่มาตั๋ว บ่ได้คิดคำใหม่เด้ 10 ปีแล้วก็เว้าคำเก่า อันเก่า นั่นแหละ จั่งว่าให้ทุกคนให้มั่นคงในธรรมตัวนี้ สัจจะเป็นบารมีอย่างยิ่งอันหนึ่ง ที่เป็นเครื่องปกป้องคุ้มครองตัวเฮาเอง แม้นว่าคนที่กล่าวตู่ใส่ร้ายเพียงใดก็ซ่าง สุดท้ายก็พ่ายแพ้ต่อสัจจะ นั่นแหละ เอา พอ